আর ইসমাইল আলাইহিস সালামে কি হঅর? يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান ইসমাইলরে হঅদ্দে, ও আঁর আদরগ্যা ফুয়া, يا بني إني أرى في المنام أني أذبحك. ও আঁর আদরর সন্তান, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবাই গরির। فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি, আঁরে এক্কা জানো। ফুয়াত্তুন কিয়ল্লাই মতামত লর? বাফে স্বপ্নত দেইক্যে, বাফর স্বপ্ন অইয়্যে দে ওহি। নবী অলে স্বপ্নত দেহে they in অইয়্যে দে ওহি। নবীর হাম অইয়্যে দে ওহি ফঅনর সাথে সাথে হাজিয়ান বাস্তবায়ন গরন। তারফরেও ইসমাইলত্তুন ফুছারগা লর। হঅদে এডে এক ঢাহদি বাফত্তুন ফরীক্ষা চলের খলিলুল্লাহর, ফুয়ার ফরীক্ষা চলের জবিহুল্লাহর। বাফও যেহেতু নবী, ফুয়াও যেহেতু নবী, দুনো নবীরে আল্লায় একসাথে ফরীক্ষা গরের। বাফরে হঅদ্দে তুঁই জবাই গরিয়েরে ফরীক্ষা দঅ, ফুয়ারে হঅদ্দে তুঁই জবাই অইয়েরে ফরীক্ষা দঅ। বাফরে বানাইয়্যে দে খলিলুল্লাহ, ফুয়ারে বানাইয়্যে দে জবিহুল্লাহ। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যাইয়েরে ফুয়াত্তুন ফুছার লদ্দে, فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি? তইলে ফুয়া ইবা ইসমাইল আলাইহিস সালামে এই জোয়াব দিয়ে দে, ইবা আগে হনিক্যা শিইক্যে দে না? শুধু জোয়াব এইল্লা দিয়ে দে নয়, আরো কি হঅদ্দে? আব্বাজান, অনে যেত্তে আঁরে জবাই গরিবান, আঁর চেহারান মিক্কা দিয়েরে ফিট্টান উঅর মিক্কা দিবান, তারফরে জবাই গরিবান। কিয়া? অন অইলান দে বাফ, আঁই অইলাম দে সন্তান, অন অইলান দে ফিতা, আঁই অইলাম দে পুত্র। আরো 86 বছর বয়সত বুড়া হালে আল্লায় অনরে দান গরিগিয়ে দে আঁরে। অনে যেত্তে আঁরে জবাই গরিবান, চেহারা দুনিয়ান যদি একসাথে ধাক্কা হায়, আতিক্কা যদি ফুয়ার মুহাব্বত বাড়িয়েরে আল্লার মুহাব্বত হমি যাগই, যদি জবাই গরিত ন ফারন, আল্লার হাঁছে কি জোয়াব দিবান? ও আমার আব্বাজান, আঁরে জবাই গরিবার সতি আঁর চেহারান মিক্কা গরি দিবান, ফিট্টান উঅর মিক্কা গরি দিবান। 2 নম্বরর মইধ্যে আঁর আত ঠেং দুনিয়ান ভালা গরিয়েরে আত ঠেং চাইরুয়ান বাঁধি ফেলাইবান। কিয়ল্লা বাঁধিবান দে? হঅদ্দে যেত্তে অনে আঁরে জবাই গরিবান, ছুরি যেত্তে ফোঁছাইবান, আঁর শরীরত্তুন যেত্তে জান বাইর অইবো, এই টাইমর মইধ্যে আঁই আত ঠেং লাড়াচাড়ার মইধ্যে অনর গাত যদি আতিক্কা ঠেং বাজি যাগই, কিয়ামতর ময়দানত আঁই ইসমাইলরে আল্লায় বিয়াদব। কিয়ামতর ময়দানত যেই মানুষ হজর সওয়াব লইয়েরে গেইয়্যে, নামাজর সওয়াব, রোজার সওয়াব, জাকাতর সওয়াব, গরিব মাইনষর মাইয়া বিয়া দিয়ে দে সওয়াব, যত প্রকারর এবাদত গরিগিয়ে, এবাদতর সওয়াবর গাট্টি লই আল্লার আদালতর মইধ্যে গেইয়্যে, আল্লার সামনে দণ্ডায়মান অই উপস্থিত অইয়্যে। এই মুহূর্তে বেহেশতর ডিগ্রি অইবো, ইবা বেহেশতত যাইবোই। হঠাৎ গরি ফিছদি একজনে যাইয়েরে ধরি ফেলাইয়্যে, আল্লার হাঁছে জোয়াব দের। পরওয়ারদেগারে আলম আল্লার হাঁছে বিচার দের। একজন গরিব মানুষ যাইয়েরে আল্লার হাঁছে বিচার দের, ও আল্লাহ, ইবা অইয়্যে দে শিকদারিয়া, ইবা অইয়্যে দে চৌধুরী, ইবা অইয়্যে দে খান, ইবা অইয়্যে দে চেয়ারম্যান, ইবা অইয়্যে দে মেম্বার, ইবা অইয়্যে দে এমপি, ইবা অইয়্যে দে ডিসি, ইবায় অনর হাঁছে হজর সওয়াব আইন্যে, 17 বার হজ গরিগিয়ে, জাকাতর সওয়াব আইন্যে, সমস্ত সওয়াব ইন বেগ্গিন ইবাত্তুন আছে, ইবা এহন জন্নতত যাইবোই। ও আল্লাহ, দুনিয়ার মইধ্যে ফতুয়া বাজারর ঢাহদি, মেইন রোডর ফাশে, আঁর 2 গণ্ডা জাগা, ফাটির ফুয়াদি প্রশাসনর লাই আত গরিয়েরে দখল গরি লই ফেলাইল দে। দুনিয়ার মইধ্যে হনকিয়ারে বিচার ন দি, ইতার দল ক্ষমতাত আছিল দে এতাল্লাই। পরওয়ারদেগারে আলম, আজিয়া ময়দানে মাহাশরত অনর হাঁছে বিচার দিলাম, আঁর 2 গণ্ডা জাগার দাম্মান এক্কা গরি লই দিয়ো। একজন গেইয়্যে দে, ও 2 গণ্ডা জাগা দখল গরি ফেলাইল দে ইনল্লাই। আল্লাহ হইবো দে নমাজর সওয়াব ইতা দি ফেলা। ইতে নোয়াজর কিল্লাই গেইয়ে? ইতে তাড়াতাড়ি গরি গাট্টি গুছার কিয়ল্লাই? আবার আর কিয়ে আইলে কে যাইবো অইলে। এদ্দুরত আর একজন গেইয়ে। أكل مال هذا في الدنيا. ও আল্লাহ, ইতে দুনিয়ার মইধ্যে আঁত্তুন 10,000 গুয়া টিঁয়া লইল দে, উধার লইল দে, আর ন দে। আজিয়া দিয়ুম, হালিয়া দিয়ুম গইত্যে গইত্যে আর ন দে। আঁই 10,000 টিঁয়া ফাইর। হদ্দে কোরআন শরীফর তেলাওয়াতর সওয়াব, হদ্দে ইয়ে, হদ্দে ইন লই যা গই। ইন লই যা গই। আর একজন যাইবো, আর একজন যাইয়েরে কি হইবো? হইবো দে, ও আল্লাহ, ইতে সওয়াবর গাট্টি বেগ্গুন লইয়েরে বেহেশতত যাইতে চাদ্দে না হদ্দে, এনে বইন গেইয়ে। হন? ও হন গেইয়ে দে? বইন, বইন। আজিয়ার মাহফিলর প্রধান আকর্ষণ, আঁরার লোহাগাড়ার কৃতি সন্তান, ডক্টর মহিউদ্দিন মাহবুব। হয়তো বা ডক্টর ইতারা এডে ন লেহে ফান লাগে, ন লেহক। মাইনষে বউ চাইতে যায় দে নে ঝি চাইতে যায় দে? বউ কিয়ল্লাই চাইবো? হার বউ হারে হন দেহাইবো? যায় দে ঝি চাইতে, হয় দে হডে যঅ, হয় দে বউ চাইতে যাই। বউ, হার বউ হনে দেহাইবো, হয় দে নয়। চাই চিতে অইলে মাত্তর হতাবাত্তারা বনিলে ইবা বউ অই যাইবো, এতাল্লা অগ্রিম হয় দে কি চাইতে যার? বউ চাইতে যার ন হয় না উয়া? মাইয়াফুয়া অলে ভাত ফাআদ্দে দে না চইল ফাআদ্দে দে? আজ ফইয্যন্ত হনিক্কা হইয়ে না? ও চইল ফাআদ্দে হয় না, ভাত ফাআদ্দে হয় দে কিয়ল্লাই? এই মজাজ মায়া উল হয় দে এরি। অতি সত্বর অই যাইবো। মাদ্রাসাত হয় দে ফুয়া উগ্গুয়ারে দেইলে মাত্তর, এই মৌলভী সাব কি, ইতে যে মৌলভী সাব অইয়ে না? ইতে আর হদ্দিন বাদে নঅর না। কামিল ফরিক্কা দি ফেলাইলে দরা শেষ গইল্লে ইতে মৌলভী ন যার গই নি। ইয়ো আর মাত্র বছরানিকর ব্যবধানত আঁর ভাই আল্লাহ দিলে পিএইচডি গবেষণা সম্পন্ন গরিয়েরে ডক্টরেট ডিগ্রি অর্জন গরিবো ইনশাআল্লাহ। দোয়া গরিবেন, এই হিসাবে আঁই এক্কা অগ্রিম হই ফেলাইলাম তো দোয়া হিসাবে আল্লাহ কবুল গরুক, আমিন। তইলে পৃথিবীর সবচেয়ে বড় ভিক্ষুক হন হইলাম দে ইয়ান হই শেষ। ভিক্ষুক হন, আঁরা মনে গরি দে ভিক্ষুক মানে যিবাত্তু এক হত্তা হাইলে আর এক হত্তাল্লাই ন থাহে, মাইনষর হাঁছে আত ফাতে, ইবা নয়। আল্লাহর রসুলে ফরমাদ্দে, ভিক্ষুক অইয়ে দে ওই মানুষ, যিবা দুনিয়াত্তুন সওয়াব অর্জন গরি গেইয়ে দে আখেরাতত আল্লাহর হাঁছে। ওমারে ওমা সওয়াবর গাট্টি। এদ্দুর গিন্ন টাল, টেরাকে টেরাকে। হজ 17 বার। জহাত কুটি কুটি টিঁয়া দিয়ে। বেগ্গিন লইয়েরে গেইয়ে। কিন্তু মানুষর দিলত হষ্ট দিয়ে, মানুষর হক নষ্ট গরি। একজনে যাইয়েরে 2 ঘন্টাল্লাই নোয়াজর গিন লই গিয়ে, আর একজনে 10,000 টিঁয়া ফাদ্দে ইনাল্লাই রোজার গিন লই গিয়ে, ইয়া গেইয়ে দে বইন, আফন বইন। বাফ মারা যনর ফরে বাফর দিন্না সম্পত্তি ভাগ গরিয়েরে বুঝাই ন দে। আরো যেত্তে বইন আইস্যে সম্পত্তিল্লাই, ভাইয়ে ফতুয়া দের দেখি। ও বইন, বাফর দিন্না তর হাই ন সয়, ন সয়। কি? ন সয় হদি, ইন ন লই যাইস, গম নয়। ই হনে হইয়ে দে গম ন? আর গম অইলেও তুই হদে ফাবি দে হত্তু, নাল জবিনত, এডে ভিঁডাত কি? ইসলামে হদ্দে নাল জবিন নয়, বাফে রাই গিয়ে দে উগ্গুয়া গঞ্জি আছে দে গঞ্জি ইবাত্তুনও বইনে হক ফাইবো। আর তুই হদ্দে নাল জবিনত ফাইবো। হা, অসুবিধা নাই। এই বইনরে ন দি, ভাইয়রে ঠকাই, বিশাল সম্পত্তির মালিক অইলে, আবার 17-18 বার হজ গইল্লে, ইন বেগ্গিন আল্লাহর হাঁছে যেত্তে গেইয়ে, বইন যেত্তে গেইয়ে, ওই বইন বাফর দিন্না তর হা সম্পত্তি ন দঅ দে, ইনর বদলাল্লাই হদে জকাত দিয়ে যে সওয়াব ইন বইনরে দি ফেলে। এন গইত্তে গইত্তে ফতিদারর সওয়াব দিতে দিতে সওয়াব আর এক্কানও নাই, কিন্তু ফতিদার থাকি গিয়ে। আর একজন আই কি হর? شتم هذا في الدنيا. ও আল্লাহ, ইতে আঁরে দুনিয়ার মইধ্যে গালাগালি গরগিল, মারে বইনরে হঅরর ভিতরে বাইরে হইয়ে, ফাঁসা হতা হইয়ে, আঁই দুনিয়ার মইধ্যে হষ্ট ফাইলাম, গেইল দিয়ে দে ইয়ানল্লাই, ফাল্টা আঁই গেইল ন দি, ফনিকিয়াত্তুন বদলা ন লই, প্রতিশোধ ন লই, আজিয়া ময়দানে মাহশরত, ও আল্লাহ, আঁরে গেইল দিল দে, গেইলর বদলান লই যন। আল্লাহ বলে হইবো দে, ইতাত্তুন তো বদলা দিবার সওয়াব নাই। তোর গুনাহ ইন ইতার মাথার উঅর তুলি দে, তুই জন্নতত যাগই, ইতে জাহান্নামত যগ্গই, নাউজুবিল্লাহ। بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال سيدنا رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، والمؤمن من أمنه الناس على دمائهم وأموالهم، والمجاهد من جاهد نفسه في طاعة الله، والمهاجر من هجر الخطايا والذنوب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে চমৎকার কোরআন হাদিসর আলোকে বর্ণনা পেশ গরিগন। আঁরা বেগ্গুনর সুপরিচিত তরুণ আলেমে দ্বীন, প্রখ্যাত ইসলামিক স্কলার হজরতুল আল্লাম জনাব হজরত মাওলানা অধ্যক্ষ ইমরানুল হক সাঈদ সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু তাআলা ফি হায়াতিহি, এবং আঁর ফরেও আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, আঁরার অত্র এলাকার এই কৃতি সন্তান, প্রখ্যাত ইসলামিক স্কলার, প্রখ্যাত লেখক ও গবেষক হযরতুল আল্লাম জনাব হযরত মাওলানা মুহিউদ্দিন মাহবুব সাহেব, জিদাত মাআলিকুম, বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান অইবো ইনশাআল্লাহ। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মাজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মহামূল্যবান বাণী আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যুগে যুগে আল্লাহ পাক রব্বুল আলামিন যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়্যে, সামনে যত ফাটাইবো, কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা ইবা আল্লায় আদম আলাইহিস সালাম অইতে শুরু গরিগিয়ে কিয়ামত ফইয্যন্ত এই সিস্টেম ইবা আল্লায় বাকি রাইকবো। আঁর আগদি আঁর ভাই মাওলানা ইমরানুল হক সাঈদ মুদ্দাজিল্লুহুল আলী হইয়্যে অনরারে, মুসলমানিত্বর পরিচয় শুধু কোরবানি গরন নয়, কোরবানিত্তুন কি উদ্দেশ্য, কি শিখিলাম, এই জিনিস্সান বাস্তবায়ন গরন, তার নাম আসল কোরবানি। আল্লায় আঁরারে দুনিয়ার মইধ্যে ফাটাইয়্যে, ইয়ান বেগ্গুনে মানে, কিয়ল্লাই ফাটাইয়্যে, ইয়ানর খবর কেয়াত্তু নাই। ফাটাইয়্যে দে ইয়ান ঠিক। আবার ইয়ানও মানে দে, আঁরা হন ছাড়া ফাটাইয়্যে। এডে আল্লারে হনিক্কিয়া দরহাস্ত গইর্গি নিকি? ও আল্লাহ, আঁরা ফুস্ট এক্কানত ফাইলাম দে, অনে বলে কিছু বানাইতে চঅর, আঁরারে এক্কা বানো। হইয়্যে নে? মাতো না। আদা দাইল্লা হইয়্যে নে? হন ছাড়া বানাইয়্যে? তো বউত কিছু ন বানায় নে? গরু, ছঅল, ইয়াল, কুত্তা, বিলাই, গাছফালা, নদী, নালা, পাহাড়, পর্বত, আসমান, জমিন, সূর্য, চন্দ্র, লৌহ, কলম, হত কিছু বানাইয়্যে। ও আল্লাহ, আঁরারে এক্কা গরি আশরাফুল মখলুকাত মানুষ বানাইয়্যো, ইয়ান হইয়্যে নে? ইয়ানও ন হইয়্যে। আবার মানুষর ভিতর বউত ডইল্লা মানুষ আছে। ইমানদার, বেইমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, ইহুদি, নাসারা, হত জাতি আছে। ও আল্লাহ, আঁরারে এক্কা গরি ইমানদার বানাইয়্যো, ইয়ানও হইয়্যে নে? আবার ইমানদারর মইধ্যে বউত ডইল্লা ইমানদার আছে। নূহ আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ঈসা আলাইহিস সালামর উম্মত। ও আল্লাহ, আঁরারে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত হিসাবে বানাইয়্যো, হইয়্যে নে? এ হন ছাড়া নিয়ামত ইন আল্লায় দি ফেলাইয়্যে দে, এতল্লা আঁরার হাঁছে এই নিয়ামত ইনর দাম নাই। আল্লায় বানাইয়্যে দে ইয়ান স্বীকার গইর্গি, কিয়ল্লাই বানাইয়্যে ইয়ানর ফিকির, ইয়ানর চিন্তা হনকিয়ত্তু নাই। যার হারনে সমাজর প্রত্যেকটা মানুষর চিন্তা চেতনা, মাইন্ড, ইতারার মানসিকতা অইয়্যে দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন আছস হাইয়েরে হায়াত্তান শেষ গরি যাগই ফরদ্দে। যেডে যার গি না এত্তে দেহা যাইবো। এন হই 24 ঘন্টাত 18 ঘন্টা মুসলমান নাফরমানিত লিপ্ত। প্রতিযোগিতা দিয়ে, হার আগে হনে জাহান্নামত জাম মারিবো ইয়ানর প্রতিযোগিতা চলে। অথচ আল্লাহ হদ্দে, বন্দা, তুই আঁর হাছে দরহাস্ত ন গরস, আঁই নিজ দয়ায় তরে দুনিয়ার মইধ্যে বানাইলাম। আবার বানাই বানাই আশরাফুল মখলুকাত মানুষ বানাইলাম। আবার মানুষর ভিতর অনেক প্রকারর মানুষ আছে। আমি আল্লায় দয়া গরি তরে ইমানদার বানাইলাম। ইমানদারর ভিতর অনেক প্রকারর ইমানদার আছে। আল্লাহ হদ্দে, বন্দা, দরহাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, আমি আল্লায় নিজ দয়ায় শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। সুবহানাল্লাহ। ما نبود ای متقاضی، ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লায় আঁরারে বানাইয়্যে, ইয়ান বেগ্গুনে মানি, কিয়ল্লাই বানাইয়্যে? এই জিনিস্সানর ফিকির চিন্তা হনকিয়ত্তু নাই। এতল্লাই মাহফিল, সিরাতুন নবী, সম্মেলন, সভা, সমিতি, বেগ্গিনর টার্গেট অইয়্যে দে এক্কান। ইয়ান আল্লায় বানাইয়্যে দে ইয়ান যেন মানির, কিয়ল্লাই বানাইয়্যে, ইয়ান এক্কা গরি বুঝি, এই মজিন চলন, ইয়ান অইয়্যে দে এই সমস্ত মাহফিলর উদ্দেশ্য। এতল্লাই আল্লাহ কোরআন শরীফর মইধ্যে ডাক মারের, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا। কোরআন শরীফর মইধ্যে যেদুক্কুন সম্বোধন আছে, খেতাব আছে, ডাক আছে, ছয় প্রকারর ডাক আছে কোরআন শরীফত। উগ্গুয়া ডাক অইয়্যে দে يا أيها الذين آمنوا, আর উগ্গুয়া অইয়্যে দে يا أيها الناس, আর উগ্গুয়া অইয়্যে দে يا أيها الذين كفروا, আরেক প্রকারর ডাক অইয়্যে দে يا عبادي, আরেক প্রকারর ডাক অইয়্যে দে يا بني آدم، يا بني إسرائيل, আরেক প্রকারর ডাক অইয়্যে দে يا داود، يا يحيى، يا موسى। যেদুক্কুন কোরআন শরীফত আল্লায় বন্দারে সম্বোধন গরিগিয়ে, ডাক মারিগিয়ে, মোট হ প্রকার? ছয় প্রকারর মইধ্যে সবচেয়ে বেশি আদরগিয়া ডাক অইয়্যে দে يا أيها الذين آمنوا। ও আঁর বিশ্বাসী অল, যারা আঁরে বিশ্বাস গরিগিয়ো, যারা ইমানদার, আল্লায় ইমানদাররে ডাহিয়েরে হঅদ্দে, اتقوا الله حق تقاته। যেভাবে আল্লারে ভয় গরা ফরে, আল্লার ভয়র হক আদায় গরিয়েরে আল্লারে ভয় গর। আচ্ছা, বন্দায় আল্লার হক আদায় গরিয়েরে বন্দায় আল্লারে ডরান সম্ভব না? ফারিবো না জিন্দেগিত? যেভাবে আল্লারে ডরনর হক, এভাবে হক আদায় গরিয়েরে আল্লারে ভয় গরন বন্দার পক্ষে সম্ভব না? কিন্তু কোরআন শরীফত আল্লাহ হঅদ্দে, حق تقاته, যেভাবে আল্লারে ভয় গরা ফরে, সম্পূর্ণভাবে এভাবে ভয় গর। এই আয়াত ইবা নাজেল অনর ফরে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। আইয়েরে হঅদ্দে, হুজুর, আল্লায় তো কোরআন শরীফত হইয়্যে দে, যেন গরি আল্লারে ডরা ফরে, এন গরি আল্লারে ডরাইবল্লাই। এহন আঁরা অইলাম দে সসীম, আল্লাহ অইয়্যে দে অসীম। আঁরা অইলাম দে সসীম, আল্লাহ অইয়্যে দে অসীম। আঁরা অইলাম দে একেবারে দুর্বল, আল্লাহ অইয়্যে দে সবচাইয়ে সবল। তো একেবারে দুর্বল হদুন বন্দা, উনে আল্লারে যেভাবে ভয় গরা ফরে, এভাবে কেনগরি ভয় গরিবো? তহন কোরআন শরীফর আরেগ্গুয়া আয়াত নাজেল অই, এই আয়াতর হুকুম ইয়ানরে আল্লাহ ক্যান্সেল গরি দিয়ে। কি হঅর? فاتقوا الله ما استطعتم। ও বন্দা, তোঁয়ারা আল্লারে যেভাবে হক আদায় গরিয়েরে ভয় গরা ফরে, এভাবে হক আদায় গরি ভয় গরিত ন ফাইল্লেও, অন্তত তোঁয়ারাত্তু যেদ্দুর সাইধ্য আছে, যেদ্দুর সামর্থ্য আছে, নিজ নিজ সাইধ্য এবং সামর্থ্য অনুযায়ী আল্লারে ভয় গরো। কিয়া আল্লারে কা ভয় গরা ফরে? পৃথিবীত যেদিক্কিন অফরাধ অইয়্যে, অর, সামনে অইবো। অফরাধ গরে দে মাইনষে দুই হারণে, আর অফরাধ অয় দে এক হারণে। অফরাধ গরে দে হ হারণে? আর অফরাধ অয় দে এক হারণ। অফরাধ গরে দে মাইনষে স্বাভাবিকভাবে বেশিরভাগ মানুষ অফরাধ গরে দে এক তো হয়তো ফেডর হারণে। উগ্গুয়া মানুষ সুদ হার, ইতাত্তু ফুছার লইলে কিরে ওডা? সুদ কা হর? এঁ হইলে ইতে হদ্দে, ইন ওডা আরাম দে জানি, হেন গরি ফেড উগ্গুয়া আছে, চলা ফরের তো। তইলে ইতে সুদর মতো মারাত্মক গুনার মইধ্যে লিপ্ত অইয়্যে দে কিয়ল্লাই? ফেড উগ্গুয়া আছে দে তল্লা। আর একজনে চুরি গরের। কিরে ওডা চুরি কা গরর? বউ ফরের তো, হাবা ফরের তো। হেন গরি ফেড উগ্গুয়া আছে। ফেডর জ্বালায় গরনের। অধিকাংশ অফরাধ সংগঠিত গরে দে মানুষ অফরাধত লিপ্ত অয় দে, এক তো ফেডর হারণে অথবা লজ্জাস্থানর হারণে। আবার ফেডর হারণে অদ্দো লজ্জাস্থানর হারণে মানুষ অফরাধ গরে দে কিয়ল্লাই? মানুষত্তুন আল্লার ডর ন তাহে দে তল্লা। তকওয়া ন তাহনর হারণে। দেশর সম্পদ বিদেশত পাচার গরন, সোয়াবর হাম নে গুনার হাম? ন্যায় নে অন্যায়? গইর্গে নে ন গরে? তকওয়া আল্লার ডর আছিল দে নাকি ন আছিল দে? এই ন আছিল। অফরাধ বেগ্গিনর ফিছে হারণ ইয়ান। আল্লার ডর ইয়ান যেত্তে বন্দাত্তু নাই, এবার ইতে যেন মনে হয় এন গরের। ইতে মনে গরের দে আঁই যেন মনে হয় এন গরি আরি যাইর গই তো। মেমু বানাইয়েরে জমা দি ফেলাইয়্যে তো। হাজাইশ্যে দে রোডর মইধ্যে 20 লাখ টিঁয়ার বাজেট। ইতে হাম গরি গিয়ে দে 11 লাখ, আর 9 লাখ টিঁয়া মারি দিয়ে। ইতে অথচ মেমু বানাই ফেলাইয়্যে, বউসার বানাই, উপজেলা পরিষদত যাই জমা টমা দি, সেলফি টেলফি মারি ফেসবুকত দি ফেলাইয়্যে। সবাই দোয়া করবেন, জনগণের পাশে থাকতে পারি মতো। এই আলী শিকদার পাড়ার রোডটা করে দিলাম, অনেক দিনের আকাঙ্ক্ষা পরিপূর্ণ করলাম। হ্যাঁ, হইয়্যে, এডে 9 লাখ টিঁয়া হাইয়্যে দিয়ে ন হয়। এই বাঁদুর ডামিশ ইতে ন জানে দে, এই যে রাস্তার হাজল্লাই বাজেট অইয়্যে দে 20 লাখ, 20 লাখ ইবার মইধ্যে 20 কোটি মুসলমান জনগণর হক এডে 20 লাখ টিঁয়া ইবাত আছে। 20 লাখ টিঁয়া ইবার হক বাংলাদেশর সমস্ত জনগণ বেগ্গুনর আছে। আজিয়া 9 লাখ টিঁয়া মারি দিয়্যে যে, এই 9 লাখ টিঁয়ার বেফারে ময়দানে মাহশরত 18 কোটি জনগণ বেগ্গুনর সামনে তত্তু জবাব দিয়া ফরিবো। বেগ্গুনর সামনে জবাব দিয়া ফরিবো। এডে এনে বউসার দাহাইয়েরে আরি গিয়স গই। ইন এডিয়ার ফিডাত্তু বাইচ্চস যে। আর বাইচ্চস হো দেইয়স। বাঁচিবি দিয়ে ন কেনে বুঝিস। মই চান্নি ন বানাইতে না, চান্নি বানাই ফেলাইতে। তাহলে হনো মিক্কা উফায় নাই দে। জুলুম হয় দিবা এত মারাত্মক। যে গরিবো গরক। মানুষ অন্যায় অফরাধ গরেদ্দে কিয়ল্লাই? মানুষর কলিজার ভিতর, কলবর ভিতর আল্লার ভয়, তকওয়া ইয়ান ন তাহনর হারণে। সামনে কোরবান আইয়ের। তো আঁরা কোরবান কিয়ল্লা গরি? কিয়ল্লা মানে কি? স্পষ্ট না নে? আঁর ফুন, আঁর নাতিউন হার দুয়ারত যাইবো? গরা ন ফরিবো নে, জরুরি হইলে অইবো না? ইন এন এগ্গুয়া জানোয়ার জরাইয়েরে, ফত্তিন এডে ফদুয়া বাজারত ন জরান না, এইল্লে গুস্সা আইয়্যে দে। আসল যিয়ান কোরবানির বৈশিষ্ট্য আছে, আসল যিয়ান কোরবানির সওয়াব আছে, কোরবানির সওয়াব ইয়ান ফাইবল্লা পূর্ব শর্ত অইয়্যে দে, কোরবানি গরিবার আগে কিয়ল্লা গরর ইয়ান ঠিক গর। কোরবানি গরানি আগে, নাকি কিয়ল্লা গরানি ইয়ান ঠিক গরানি আগে? ন মাতো। গাড়ি ঠিক গরানি আগে, নাকি হারত বেড়াইতে যাইবি ইয়ান ঠিক গরানি আগে? গাড়ি কিয়ল্লা ঠিক গরিবা আগে? টেলিফোন গরে, ওডা সিএনজি ওয়ালা হডে তুই? হদ্দে আঁই ফদুয়া বাজারত, কে গরত আই? আইস্যি। আইয়নর ফরে হদ্দে আঁরা হডে যাইয়ুম? তোরা হডে যাবি, তোরা ঠিক ন গরস, আঁরে আইতে হইছে, আঁই আইস্যি। নাস্তা কিনানি আগে, নাকি হারত বেড়াইতে যাইবে ইয়ান ঠিক গরানি আগে? আগে হারত বেড়াইতে যাইবে ইয়ান ঠিক গরানি ফরিবো না? বইনর এডে গেলে নাস্তা এডে অইলে, বিয়েরত গেলে আরেক ডইল্যা, বন্ধুর এডে গেলে আরেক ডইল্যা, বউ চাইতে গেলে আরেক ডইল্যা। এক এক জাগাত যেহেতু এক এক ডইল্যা নাস্তা লই যা ফরে, এতল্লাই আগে হারত যাইবা ইয়ান ঠিক গরো, তারফরে নাস্তা কিনো। নাস্তা হদিন কিনি দুয়ান আলাত্তুন উল্লাদ্দে নাস্তা কিনি ফেলে, ইয়া হারত যাইও। হারত যাইও, ফল দে, হারত যাইবে আগে ঠিক না গরো। কুরবানি গরানি আগে নয়, কিয়ল্লাই গরর ইয়ান ঠিক গরানি আগে। নমাজ ফরানি আগে নয়, নমাজ কিয়ল্লাই ফরর ইয়ান ঠিক গরানি আগে, ইয়ানরে হয় দে নিয়ত। ও বন্দা, তুঁই 2 লাখ টিঁয়া, 5 লাখ টিঁয়া দিয়েরে গরু লইয়েরে কোরবানি গইল্যা। নিয়ত অইয়্যে দে আঁর ফোয়াউন হার ঘরত যাইবো, আঁর নাতিউন হার দুয়ারত যাইবো। গত বছর 2 লাখ টিঁয়া দি গরগি, এ বছর যদি 50-60 হাজার টিঁয়া দি গইল্যে, মাইনষে হইবো দে অমুক শিকদারিতে তো ফাডি গিয়ে অইবো, আওয়াজ অইয়্যে। তা হতা ন হইবো? শিকদার ফাইট্যে। এন নয়, ফাইট্যে দে হতা আওয়াজ অইয়্যে। মাইনষরে কি জুয়াব দিয়ুম? এই জ্বালায় হয়তো 2 লাখ টিঁয়া অইলে 2 লাখ টিঁয়া দি গরি ফেলা ফরের দে, হনো বতে। না, ইবা ন কোরবানি। কোরবানি কবুল গরিবো দে হারগিন আল্লাহ। শুরুর কোরবানি চঅ। পৃথিবীত সর্বপ্রথম কোরবানির ইতিহাস হন্নত্তু শুরু অইয়্যে দে? আদম আলাইহিস সালামর এডে। এডে কোরবানি আল্লাহ হারগিন কবুল গরিগি দে? واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك قال إنما يتقبل الله من المتقين. আদম আলাইহিস সালামর সন্তান অলর মইধ্যে হাবিল এবং কাবিল। আল্লায় হাবিলর কোরবানি কবুল গরি গিয়ে, কাবিলর গিন কবুল ন গরে। তো কবুল ন গরে দে কাবিলে হাবিলরে হঅদ্দে, "لأقتلنك", তোরে আঁই মারি ফেলাইয়ুম। তো হাবিলে হঅদ্দে, আঁরে মাইল্লে কি তোর গিন কবুল অইবো দে না? আল্লায় তো কোরবানি কবুল গরে দে হারগিন, يتقبل الله من المتقين। যিবার দিলর ভিতর তাকওয়া আছে, আল্লার ডর আছে, ইবার কোরবানি আল্লাহ কবুল গরে। তইলে কোরবানি কবুল অইবল্লাইও কি লাগের? তাকওয়া লাগের, আল্লার ডর ইয়ান লাগের। অফরাধত্তুন বাঁচিবল্লাইও আল্লার ডর ইয়ান লাগের। আবার গুনাত্তুন বাঁচিবল্লাই, অফরাধত্তুন বাঁচিবল্লাই যেন আল্লার ডর ইয়ান লাগের, এবাদত গরিবল্লাইও ডর ইয়ান লাগের। এবাদত গরিবল্লাইও ডর ইয়ান লাগে। এতল্লা আল্লাহ হঅদ্দে তোঁয়ারা যেদ্দুর তোঁয়ারাত্তু সাইধ্য আছে, এদ্দুর আঁরে ভয় গরো। আঁরে ভয় গরিয়েরে উগ্গা ছঅল দি কোরবানি গরো। এখলাসর সহিত। আঁই আল্লাহ কবুল গরিয়ুম। আর আঁর ডর তোঁয়ার অন্তরর মইধ্যে নাই। কোরবানি মানে কি? শব্দর অর্থ অইয়্যে দে, কোরবান শব্দর অর্থ অইয়্যে দে নিকটতম হওয়া, হাছে যাওয়া, নৈকট্য অর্জন গরা, কোরবান শব্দর অর্থ। তো নৈকট্য অর্জন গরিবো দে হনে, হার নৈকট্য? বন্দায় আল্লার নৈকট্য অর্জন গরন। ইব্রাহিম আলাইহিস সালামরে যে আল্লাহ স্বপ্নত দেহাইয়্যে, ইসমাইল আলাইহিস সালামরে জবাই গরেদ্দে ইয়ান। জবাই গরি ফেলাইয়্যে দে দেইক্যে দে, নাকি জবাই গরেদ্দে দেইক্যে দে? গরেদ্দে দেইক্যে দে। গরি ফেলাইয়্যে দে ইয়ান ন দেহে। أذبحك হইয়্যে দে। ذبحتك নয়। أذبحك মানি আঁই অ ফুত তোঁয়ারে জবাই গরির। আর ذبحتك মানি অইয়্যে দে আঁই তোঁয়ারে জবাই গরি ফেলাইয়্যি। দেখ, কিন্তু কোরআনত হইয়্যে দে হইলে أذبحك, আঁই তোঁয়ারে জবাই গরির। فانظر ماذا ترى, তোঁয়ার রায় কি? তো বাফে যেত্তে এন হইয়্যে, ফোয়া কি হঅর? يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. ফোয়া হয় দে উনরে। এহন আর আছে কিন্তু লুয়া। ফোয়া নে? ইব্রাহিম আলাইহিস সালামে যেত্তে স্বপ্নত দেইক্যে, বাফে ফোয়ারে যেত্তে হইয়্যে, "ও ফুত, আঁই স্বপ্নত দেইক্যি তোরে জবাই গরির।" এ হতা যদি এই জমানার হনো বাফে ফোয়ারে হয়, না, এন হইলে, বাফে যদি ফোয়ারে হইলে, "ও ফুত, কি অইয়্যে? আঁই হালি রাতে স্বপ্নত দেইক্যি দে তোরে জবাই।" তো ফোয়া কি হইবো? লুঙ্গি ঠিক আছিল নে তোর? স্বপ্নত দেহর দে, তুই হনে আঁরে জরার দে, ইয়ার আগে আঁই তোরে তিনবার জরাইয়্যুম। আর ইসমাইল আলাইহিস সালামে কি হঅর? يا أبت افعل ما تؤمر. ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم. হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান ইসমাইলরে হঅদ্দে, ও আঁর আদরগ্যা ফুয়া, يا بني إني أرى في المنام أني أذبحك. ও আঁর আদরর সন্তান, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবাই গরির। فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি, আঁরে এক্কা জানো। ফুয়াত্তুন কিয়ল্লাই মতামত লর? বাফে স্বপ্নত দেইক্যে, বাফর স্বপ্ন অইয়্যে দে ওহি। নবী অলে স্বপ্নত দেহে দিন অইয়্যে দে ওহি। নবীর হাম অইয়্যে দে ওহি ফঅনর সাথে সাথে হাজিয়ান বাস্তবায়ন গরন। তারফরেও ইসমাইলত্তুন ফুসার গালর। হঅদে এডে এক ডাহদি বাফত্তুন ফরিক্কা চলের খলিলুল্লাহর, ফুয়ার ফরিক্কা চলের জবিহুল্লাহর। বাফও যেহেতু নবী, ফুয়াও যেহেতু নবী, দুনো নবীরে আল্লাহ একসাথে ফরিক্কা গরের। বাফরে হঅদ্দে তুঁই জবাই গরিয়েরে ফরিক্কা দঅ, ফুয়ারে হঅদ্দে তুঁই জবাই অইয়েরে ফরিক্কা দঅ। বাফরে বানাইয়্যে দে খলিলুল্লাহ, ফুয়ারে বানাইয়্যে দে জবিহুল্লাহ। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যাইয়েরে ফুয়াত্তুন ফুসার লদ্দে, فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি? তইলে ফুয়া ইবা ইসমাইল আলাইহিস সালামে এই জোয়াব দিয়ে দে, ইবা আগে হনিক্যা শিইক্যে দে না? শুধু জোয়াব এইল্লা দিয়ে দে নয়, আরো কি হঅদ্দে? আব্বাজান, অনে যে আঁরে জবাই গরিবান, আঁর চেহারানে মিক্কা দিয়েরে ফিট্টান উঅর মিক্কা দিবান, তারফরে জবাই গরিবান। কিয়া? অন অইলান দে বাফ, আঁই অইলাম দে সন্তান। অন অইলান দে ফিতা, আঁই অইলাম দে পুত্র। আরো 86 বছর বয়সত বুড়া হালে আল্লায় অনরে দান গরিগ্যে দে আঁরে। অনে যেঁত্তে আঁরে জবাই গরিবান, চেহারা দুনিয়ান যদি একসাথে ধাক্কা হায়, আতিক্কা যদি ফুয়ার মুহাব্বত বাড়িয়েরে আল্লাহর মুহাব্বত হমি যাগই, যদি জবাই গরিত ন ফারন, আল্লাহর হাঁছে কি জোয়াব দিবান? ও আমার আব্বাজান, আঁরে জবাই গরিবার সতি আঁর চেহারানে মিক্কা গরি দিবান, ফিট্টান উঅর মিক্কা গরি দিবান। 2 নম্বরর মইধ্যে আঁর আত ঠেং দুনিয়ান বালা গরিয়েরে আত ঠেং চাইরুয়ান বাঁধি ফেলাইবান। কিয়ল্লাই বাঁধিবান দে? হঅদ্দে যেঁত্তে অনে আঁরে জবাই গরিবান, ছুরি যেঁত্তে ফুঁসাইবান, আঁর শরীরত্তুন যেঁত্তে জান বাইর অইবো, এই টাইমর মইধ্যে আঁই আত ঠেং লাড়াচাড়ার মইধ্যে অনর গাত যদি আতিক্কা ঠেং বাজি যাগই, কিয়ামতর ময়দানত আঁই ইসমাইলরে আল্লায় বিয়াদবি, বাফর গাত কেনে ঠেং বাজালি হই, বিয়াদবর কাতারর মইধ্যে আঁরে দাঁড় গরাইবো। আঁই আল্লাহর আদালতর মইধ্যে কি জোয়াব দিয়ুম? এতাল্লাই আঁর আত ঠেং চাইরুয়ান বালা গরি বাঁধি ফেলাইবান। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হঅদ্দে ইসমাইল আলাইহিস সালামে ইয়ার আগে তো হনো মিক্কা কলেজত, ভার্সিটিত, মাদ্রাসাত ন ফরে, ইবারে শিখাইয়্যে হনে? এত সুন্দর আদবওয়ালা হতা। হঅদ্দে হনিক্কা শিখাইয়্যে দে নয়, ইন নজর, নজর, ইন আল্লাহওয়ালা অলর নজর ফরিগ্যে দে, নবীর নজর ফরিগ্যে দে, নবীর বংশত অনে, নবীর সন্তান অনে, স্পেশাল ভাবে আল্লাহ ইন ইসমাইল আলাইহিস সালামরে দান গরিগ্যে দে, সুবহানাল্লাহ। এতাল্লাই কোরবানির উদ্দেশ্য অইয়্যে দে কি, ইসমাইল আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই অইবল্লা প্রস্তুত অইয়্যে, ইব্রাহিম আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই গরিবল্লা প্রস্তুত অইয়্যে, ইব্রাহিম আলাইহিস সালামরে জবাই গইত্তো হইয়্যে দে সন্তান, ইসমাইলরে জবাই অইতো হইয়্যে, কিয়ামত ফইয্যন্ত আনেওয়ালা উম্মতে মুহাম্মদিয়াল্লা বুলিয়েরে সন্তান জবাই গরনর পদ্ধতি ইবা আল্লায় সিস্টেম ন গরিয়েরে, জন্তু জবাই গরিয়েরে, সাথে সাথে ভিতরে আরক্কান জিনিস জবাই গইত্তো হইয়ে দে ইয়ান অইয়ে দে, এই দিলর ভিতর যত প্রকারর খাহেশাতে বাতেলা আছে, যে যত প্রকারর অবৈধ চাহিদা আছে, এই চাহিদা ইনরে জবাই গরি দো। কুরবানি মানে কি? মনর যত অবৈধ চাহিদা আছে, মন হয় দে ইয়ানর ভিতরে অনেক প্রকারর চাহিদা থাকে। কিয়ত্তুন চাহিদা ক্ষমতার অবৈধভাবে, কিয়ত্তুন চাহিদা টিঁয়ার অবৈধভাবে। এইল্লা অবৈধ যত চাহিদা আছে, এই চাহিদা ইনরে ছুরি দিয়েরে জবাই গরো। জন্তু জরাইবার আগে অবৈধ চাহিদারে জবাই গরো। এন হদ্দে কুরবানি গরন মানে। يا أيها الذين آمنوا اتقوا الله حق تقاته। ও ইমানদার অল, যেভাবে আল্লারে ভয় গরা ফরে এভাবে গরো। যেভাবে ভয় গরা ফরে এভাবে গরিত ন ফাইল্লে, হম আজ হম فاتقوا الله ما استطعتم। তোঁয়াত্তু যেদ্দুর সাইধ্য আছে, শক্তি আছে, তুঁই তোঁয়ার সাইধ্য অনুযায়ী আল্লারে ভয় গরো, সাইধ্য অনুযায়ী আল্লারে ভয় গরো। ইয়ার ফরে কি হয়? ولا تموتن إلا وأنتم مسلمون। ইয়ানর উগ্গা সহজ সরল অনুবাদ অইয়ে দে, উজু অই মরো, মরিয়েরে উজু ন অইয়ো। সহজ অনুবাদ অইয়ে দে কি? উজু অইয়েরে মরো, মরিয়েরে উজু ন অইয়ো। আর উগ্গা অর্থ অইয়ে দে, ولا تموتن إلا وأنتم مسلمون, ইয়ানর অর্থ অইয়ে দে, আগে নিজরে পরিপূর্ণ মুসলমান বানো, তারফরে মরো। তার মানে, মৃত্যু ইয়ান যেহনো টাইমত আইয়নর সম্ভাবনা আছে, এতল্লা নিজরে সব সময় নিজর মুসলমানিত্ব আছে নে নাই, ইয়ান সব সময় যাচাই গরি ইয়ানর উঅরে অটল থাহো। ولا تموتن إلا وأنتم مسلمون। নিজরে পরিপূর্ণ মুসলমান বানো। পরিপূর্ণ মুসলমান মানে মুসলমান হারে হয়? হাদিস শরীফর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم، المسلم من سلم المسلمون من لسانه ويده। আল্লার পয়গম্বরে বয়ান ফরমার, সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির মুখে হনিকিয়ারে হষ্ট ন দে। সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির জুবানে, মুখে হনিকিয়া হষ্ট ন ফায়, হাজ হামে হনিকিয়া হষ্ট ন ফায়, ইবা অইয়ে দে সত্যিকারর মুসলমান। পরিপূর্ণ মুসলমান হারে হয়? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, من سلم المسلمون من لسانه ويده, যিবার জিব্বায়ও হনিকিয়ারে হষ্ট ন দে, আতেও হনিকিয়ারে হষ্ট ন দে। ও সত্যিকারর মুসলমান হয় দে হারে? যিবার, হঅ না, মাতো না ও। যিবার জিব্বায়, মুখে, হতায় হনিকিয়ারে হষ্ট ন দে, আতে হনিকিয়ারে হষ্ট ন দে। হইয়ার ইয়া বউত কিয়া হঅ দে জানো তো, জিব্বার হতা আছে, আতর হতা আছে, ঠেঙর হতা নাই। তইলে এবার ফেলাই ফেলাই উড়িগিয়ুম দে, বুট জুতা দি। কিল্লা হাদিসর মধ্যে ঠেঙর হতা নাই তো? নয়। হাদিসর অনুবাদ গরিগিয়ে দে, ইয়ত জিব্বা এদ্দো আত মানি, জিব্বা মানি হতায়, আত মানি হাজে। ইয়ত আত হই আতরগান স্পষ্টভাবে ধরি হইয়ে দে কিয়ল্লাই, হদে মানুষ অলে স্বাভাবিকভাবে আরেকজনর উঅর আক্রমণ গইত্তে আগে আত ব্যবহার গরে। আগে কি ব্যবহার গরে? লাথি মাইত্তো চাইলে আগে আতে ধরা ন ফরে না? এতল্লা আতরগান আগে ব্যবহার গরিগিয়ে দে, কিন্তু উদ্দেশ্য অইয়ে দে আত ঠেং বেগ্গিন হাজ। যে হনো ভাবে যিবার হতায় হনিকিয়া হষ্ট ন ফায়, হাজে হনিকিয়া হষ্ট ন ফায়, ইবা মুসলমান। কিন্তু এডে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিব্বার হতা আগে হইয়ে, আতর হতা ফরে হইয়ে। কিয়ল্লা হইয়ে? মুহাদ্দিসিনে কেরাম অলে ইয়ানর ব্যাখ্যা দিয়ে। হয়তো বা আতে যদি হনো উগ্গা মাইনষরে হষ্ট দিতো চায়, মানুষ ইবা উপস্থিত থাহন শর্ত। অনুপস্থিত মাইনষরে আতে হষ্ট দিত ফারিবো না? উগ্গা অনুপস্থিত মাইনষরে উগ্গা কিল মাইত্তো চাইলে ইবা হাঁছা অওয়া ন ফরিবো না? ইতে ফদুয়া বাজারত তুঁই এত্তু যাই যদি হঅ দে, এই, এহন মাইরগিয়ুম সোয়ার। ইতে হদ্দে মার চাই। তুই ইতে ফরদি কি হইবো, আইচ্ছা, তরে লগ ফাই ন চাই। আবার লগ ফানিত কে গেইছ গই? অত তরে এত্তু যাই আঁই এডে সোয়ার কেন মারগিয়ুম। এতল্লাই আতে হনো উগ্গা মাইনষরে হষ্ট দিতো চাইলে ইবা উপস্থিত থাআ ফরে। আর জিব্বায় হষ্ট দিতো চাইলে উপস্থিত অনুপস্থিত দুনো অবস্থাত হষ্ট দিত ফারে নে ন ফারে? গেইল দিবল্লা উপস্থিত থাআ ফরে না? মোবাইল গরি দিয়ে। মাঝে মইধ্যে আঁরারে হদুনে দে তো। টেলিফোন গরিয়েরে উরুস্ত অইতে গেইল দিয়ে তাই। আঁই ফোনত তাই। হতান বাদে ফুছার লই। হদ্দা গেইল দিয়ে অইয়ে নে। হদ্দা এনকেন ফুনিত ফারস তুই? আঁই তো আরো বউত ফুনিত ফারি। দিলে দে। তো কিছু ন হবি তুই? আঁই তো কিছু ন হইয়ুম, শেষ অইতে উগ্গা শব্দ হইয়ুম দে কি, তুই আঁরে যিন দিয়স ইন বেগ্গিন তোর উঅর ফরুক। আঁই কে গেইল দিতাম? তুই যিন গেইল আঁরে দিয়স, ইন বেগ্গিন তোর উঅর ফরুক। এইল্লা হইয়ুম দে। হালি এজো ন হই। হদ্দে জুবানে, মুখে হনকিয়ারে হষ্ট দিতো চাইলে উপস্থিত অনুপস্থিত দুনুজনরে মুখে হষ্ট দিত ফারে, কিন্তু আতে হষ্ট দিতো চাইলে উপস্থিত থাকা ফরে। এতল্লা আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মইধ্যে মুখর হতা আগে হইয়ে, আতর হতা ফরে হইয়ে। 1 নম্বর হারন। 2 নম্বর হারন মুহাদ্দিসিনে কেরাম অক্কলে লেহেদ্দে, হদ্দে এডে জিব্বার হতা, মুখর হতা আগে হইয়ে, আতর হতা ফরে হইয়ে কিয়ল্লাই? হদ্দে আতর দ্বারা মাইনষে যিন আঘাত গরে, ইনর মইধ্যে জুরা তালি বেন্ডিজ দিত ফারে। ন ফারে? আতে যদি হনকিয়ারে হষ্ট দে, কিল মারিয়েরে বিষ গরি ফেলাইয়ে, তইলে এডে মলম তলম মাজিয়েরে কি গরিত ফারে? মলম তলম মাজিয়েরে ঠিক গরিত ফারে। জিব্বার মাধ্যমে যিয়ান দিলর ভিতর আঘাত দিয়ে, এডে মলম মাজিত ফারিবো না? جراحات السنان لها التئام، ولا يلتام ما جرح اللسان. হদ্দে ওয়া, জিব্বার দ্বারায় যে হষ্ট মাইনষরে দিয়া যায়, বড় হতা হই, শক্ত ভাষায় হতা হই, এই বিশেষ গরি যারা সম্পদশালী মানুষ, কুটিপতি, শিল্পপতি, ক্ষমতাবান, ক্ষমতা আইজো ন ফস, ফাবি ফান লাগেদ্দে, বেনার তেনার লই দুঁরদ্দে, খবরদার, তোর হনো হতার দ্বারা, হাজর দ্বারায় সাধারণ মানুষে হষ্ট ন ফাইবো। সাধারণ মানুষে হষ্ট ন ফাইবো। আইজো ন ফস, ইত্তাত্তু যে অবস্থা গরর, ফাইলে কেন গরর ইন আল্লাহ জানে। جراحات السنان لها التئام، ولا يلتام ما جرح اللسان. হদ্দে ওয়া জিব্বায় হষ্ট দিলে যে আঘাত ফায়, এই আঘাত ইয়ানর হনো বেন্ডিজ নাই, তালি জুরা নাই। কিন্তু আতর মাধ্যমে যে হষ্ট মাইনষরে দে, ইনর মইধ্যে বেন্ডিজ টেন্ডিজ, মলম তলম মাজিবার সুযোগ থাহে। যেহেতু ইয়ান এন এক্কান অফরাধ, এন এক্কান আঘাত, যেই আঘাতর হনো বেন্ডিজ নাই, এতল্লাই আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিব্বার হতা আগে হইয়ে, আতর হতা ফরে হইয়ে। 3 নম্বর হারন, المسلم من سلم المسلمون من لسانه ويده. সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যিবার জুবানে হনিকিয়া হষ্ট ন ফায়, আতে হনিকিয়া হষ্ট ন ফায়। জুবান, জিব্বার হতা আগে হই, আতর হতা ফরে হইয়ে দে কিয়ল্লাই? হদ্দে ওয়া, আতে হষ্ট দিবল্লাই জীবিত মানুষরে দিত ফারে দে। আতে যদি হনিকিয়া হষ্ট দিতো চায়, জিয়াতা আছে দে উনরে দিত ফারিবো দে। কিন্তু মুখ ইয়ান অইয়ে দে এন মারাত্মক দে, ইয়ানে যদি হনিকিয়ারে হষ্ট দিতো চাইলে মরা মাইনষরেও দিত ফারে নে ন ফারে? অর্থাৎ মরা মানুষ ইবা ন ফুনক গই, কিন্তু ইবারে যদি হইতো চাইলে ইবার বিরুদ্ধে, মরা মানুষর বিরুদ্ধে হইত ফারে নে ন ফারে? কিন্তু আত ইয়ান দিয়েরে হনো উগ্গা মরি গিয়ে দে মানুষ ইবা কবরত গিয়ে দে ইবারে আঘাত গরিত ফারে না? এতল্লাই সত্যিকারর মুসলমান হয় দে হারে, যিবার হতায় হনিকিয়া হষ্ট ন ফায়, যিবার হাজে হনিকিয়া হষ্ট ন ফায়। ইয়ার সমাজর মইধ্যে প্রত্যেকটা সেক্টরত, প্রত্যেকটা সমাজত অনে চঅন চোখ খাডাইয়েরে, যারা সম্পদশালী, প্রভাবশালী, ক্ষমতাশালী, ইতারা দুর্বল, অসহায় মানুষ অলরে হষ্ট দিবার প্রতিযোগিতা দি। তরে আল্লায় তৌফিক দিয়ে, ছতালা উঅর মিক্কা বাইন্দস, মলইর টুপি ফরি যাগই দেইল্লা। ঘর বাইন্দে দে হইল্লা, এন উচল গরি বাইন্দে দে। মলই সাব ইক্কা চাইতে চাইলে টুপি ইক্কা ফরি গিয়ে। তো বান গই, প্রয়োজনে 20 তলা বান গই, 40 তলা বান গই, নইলে বুরুজ খলিফার নান 165 তলা বান গই। হনো অসুবিধা নাই, তোর টিয়া দি তুই বান্দর, কিন্তু আঁর দাবি অইয়ে দে এক্কান, ইয়ান কি? তুই তোর ছাদর ফানি ওই গরিব মানুষ যিবা তোর ঘরর ঢাহা দি আছে, ইতার উড়ানত কা দিলি? ইতার গান ছনর ছানির ঘর, টইনর ঘর, তোর ছাদর ফানি ইতার টইনর মইধ্যে ডাইরেক্ট ফরের দে, টইন নষ্ট অই যাইবো ওই দিন। তুই ইয়ান খিয়াল কেন গরলি? এতল্লাই সমাজর মইধ্যে আদাবে মুআশারাত, চলাফিরার পদ্ধতি, ইন যদি ইসলামী পদ্ধতি ন অইলে, এনে নমাজ ফইত্তে ফইত্তে কোয়াল গা গরি ফেলাইলেও, মানুষর দিলত যদি হষ্ট দিয়ন দে অয়, কিয়ামতর ময়দানর মইধ্যে অর্জিত যেদিক্কিন সওয়াব অনত্তুন আছে, মসজিদ বাইন্দন, হজ গরিগিয়ন, জকাত দিয়ন, টিঁয়া দিয়ন, গরিব মাইনষর মাইয়াফুয়া বিয়া দিয়ন, যত এবাদত গরিগিয়ন, মানুষরে যদি হষ্ট দিয়ন দে অয়, ও হষ্ট ইনর বদলা দিতে দিতে সওয়াব বেগ্গিন যাইবো। ইচ্ছা হইতে ন, হাদিস শরীফত আছে দে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অলত্তুন ফুছার লর, "আতাদরুনা মানিল মুফলিস?" ও আমার সাহাবী অল, তোঁয়ারা জানো না ভিক্ষুক হারে হয়, গরিব হারে হয়? সাহাবায়ে কেরাম অলে জোয়াব দেদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা তো গরিব মনে গরি দে যিবাত্তুন এক অক্ত হাইয়েরে আর এক অক্তর লাই ন তাহে। এক অক্তর তাহে আর এক অক্তর ন তাহে। মানুষ অলর হাঁছে ভিক্ষা গরে, আঁরা তো গরিব হই দিবা না?" আল্লার পয়গম্বরে বয়ান ফরমার, না, না, ও আমার সাহাবী, প্রকৃতপক্ষে গরিব হন হইতারনি, কিয়ামতর ময়দানত যেই মানুষ হজর সওয়াব লইয়েরে গেইয়ে, নামাজর সওয়াব, রোজার সওয়াব, জাকাতর সওয়াব, গরিব মাইনষর মাইয়া বিয়া দিয়ে দে সওয়াব, যত প্রকারর এবাদত গরিগিয়ে, এবাদতর সওয়াবর গাট্টি লই আল্লার আদালতর মইধ্যে গেইয়ে, আল্লার সামনে দণ্ডায়মান অই উপস্থিত অইয়ে, এই মুহূর্তে বেহেশতর ডিগ্রি অইবো, ইবা বেহেশতত যাইবোই। হঠাৎ গরি ফিছদি একজনে যাইয়েরে ধরি ফেলাইয়ে, আল্লার হাঁছে জোয়াব দের। পরওয়ারদিগারে আলম আল্লার হাঁছে বিচার দের। একজন গরিব মানুষ যাইয়েরে আল্লার হাঁছে বিচার দের, ও আল্লাহ, ইবা অইয়ে দে শিকদারিয়া, ইবা অইয়ে দে চৌধুরী, ইবা অইয়ে দে খান, ইবা অইয়ে দে চেয়ারম্যান, ইবা অইয়ে দে মেম্বার, ইবা অইয়ে দে এমপি, ইবা অইয়ে দে ডিসি, ইবায় অনর হাঁছে হজর সওয়াব আইন্যে, 17 বার হজ গরিগিয়ে, জাকাতর সওয়াব আইন্যে, সমস্ত সওয়াব ইন বেগ্গিন ইবাত্তুন আছে, ইবা এহন জন্নতত যাইবোই। ও আল্লাহ, দুনিয়ার মইধ্যে ফতুয়া বাজারর ডাহদি, মেইন রোডর ফাশে, আঁর 2 গন্ডা জাগা, ফাটির ফুয়াদি, প্রশাসনর লাই আত গরিয়েরে দখল গরি লই ফেলাইল দে, দুনিয়ার মইধ্যে হনকিয়ারে বিচার ন দি, ইতার দল ক্ষমতাত আছিল দে এতল্লাই। পরওয়ারদিগারে আলম, আজিয়া ময়দানে মাহাশরত অনর হাঁছে বিচার দিলাম, আঁর 2 গন্ডা জাগার দাম মানে এক্কা গরি লই দিও। একজন গেইয়ে দে, ও 2 গন্ডা জাগা দখল গরি ফেলাইল দে ইনল্লাই। আল্লাহ হইবো দে নমাজর সওয়াব ইতে দি ফেলা। ইতে নমাজর কিল্লাই গেইয়ে? ইতে তাড়াতাড়ি গরি গাট্টি গুছার কিয়ল্লাই? আবার আর কিয়ে আইলে কে যাইবো অইলে। এদ্দুরত আরেকজন গেইয়ে। আকালা মালা হাযা ফিদ দুনিয়া। ও আল্লাহ, ইতে দুনিয়ার মইধ্যে আঁত্তুন 10,000 গুয়া টিঁয়া লইল দে, উধার লইল দে, আর ন দে। আজিয়া দিয়ুম, হালিয়া দিয়ুম গইত্তে গইত্তে আর ন দে। আঁই 10,000 টিঁয়া ফাইর। হয়তো কোরআন শরীফর তেলাওয়াতর সওয়াব, হয়তো ইয়ে, হয়তো ইন লই যাগই। ইন লই যাগই। আরেকজন যাইবো, আরেকজন যাইয়েরে কি হইবো? হইবো দে, ও আল্লাহ, ইতে সওয়াবর গাট্টি বেগ্গুন লইয়েরে বেহেশতত যাইতে যাইতে না হয়তো, এনে বইন গেইয়ে। হন? ও হন গেইয়ে দে? বইন, বইন। আজিয়ার মাহফিলর প্রধান আকর্ষণ, আঁরার লোহাগাড়ার কৃতি সন্তান, ডক্টর মহিউদ্দিন মাহবুব। হয়তো বা ডক্টর ইতারা এডে ন লেহে ফানলা, ন লেহক। মাইনষে বউ চাইতে যায় দে নে ঝি চাইতে যায় দে? বউ কিয়ল্লাই চাইবো? হার বউ হার হন দেহাইবো। যায় দে ঝি চাইতেও, হয় দে হডে যা, হয় দে বউ চাইতে যাই। বউ, হারো বউ হনে দেহাইবো, হয় দে নয়। চাই চিতে অইলে মত্তর হতাবার্তা বনিলে ইবা বউ অই যাইবো, এতল্লাই অগ্রিম হয় দে কি চাইতে যার? বউ চাইতে যার ন হয় না উয়া? মাইয়াফুয়ালে ভাত ফাআদ্দে দে না চইল ফাআদ্দে দে? আজ ফইয্যন্ত হনিকিয়ে হইয়ে না? ও চইল ফাআদ্দে হয় না, ভাত ফাআদ্দে হয় দে কিয়ল্লাই? এই মজাজ মাইয়া উল হয় দে এরি। অতি সত্বর অই যাইবো। মাদ্রাসাত ফরতে ফুয়া উগ্গুয়ারে দেইলে মত্তর, এই মৌলভী সাব কি, ইতে যে মৌলভী সাব অইয়ে না? ইতে আর হদ্দিন বাদে নঅর না। কামিল ফরিক্ষা দি ফেলাইলে দরা শেষ গইল্লে ইতে মৌলভী ন যার গি। ইয়ো আর মাত্র বছরানিকর ব্যবধানত আঁর ভাই আল্লাহ দিলে পিএইচডি গবেষণা সম্পন্ন গরিয়েরে ডক্টরেট ডিগ্রি অর্জন গরিবো ইনশাআল্লাহ। দোয়া গরিবেন, এই হিসাবে আঁই এক্কা অগ্রিম হই ফেলাইলাম তো দোয়া হিসাবে আল্লাহ কবুল গরুক, আমিন। আমিন। তইলে পৃথিবীর সবচেয়ে বড় ভিক্ষুক হন হইলাম দে ইয়ান হই শেষ। ভিক্ষুক হন, আঁরা মনে গরি দে ভিক্ষুক মানে যিবাত্তু এক হত্তা হাইলে আর এক হত্তার লাই ন থাহে, মাইনষর হাঁছে আত ফাতে, ইবা নয়। আল্লার রসুলে ফরমাদ্দে, ভিক্ষুক অইয়ে দে ওই মানুষ, যিবা দুনিয়াত্তুন সোয়াব অর্জন গরি গেইয়ে দে আখেরাতত আল্লার হাঁছে। ওমার আমার সোয়াবর গাট্টি। এদিগ্গিন ন টাল, টেরাকে টেরাকে। হজ 17 বার। জহাত কুটি কুটি টিঁয়া দিয়ে। বেগ্গিন লইয়েরে গেইয়ে। কিন্তু মানুষর দিলত হষ্ট দিয়ে, মানুষর হক নষ্ট গরি। একজনে যাইয়েরে 2 ঘন্টার লাই নোয়াজর গিন লই গিয়ই, আর একজনে 10,000 টিঁয়া ফার দে ইনার লাই রোজার গিন লই গিয়ই, ইয়া গেইয়ে দে বইন, আফন বইন। বাফ মারা যনর ফরে বাফর দিন্না সম্পত্তি ভাগ গরিয়েরে বুঝাই ন দে। আরো যেত্তে বইন আইস্যে সম্পত্তির লাই, ভাইয়ে ফতুয়া দের দেখি। ও বইন, বাফর দিন্না তোর হাই ন সয়, ন সয়। কি? ন সয় হদি, ইন ন লই যাইস, গম নয়। ই হনে হইয়ে দে গম নয়? আর গম অইলেও তুই হদে ফাবি দে হত্তু, নাল জবিনত, এডে বিন্ডাত কি? ইসলামে হদ্দে নাল জবিন নয়, বাফে রাই গিয়ে দে উগ্গুয়া গঞ্জি আছে দে গঞ্জি ইবাত্তুনও বইনে হক ফাইবো। আর তুই হদ্দে নাল জবিনত ফাইবো। হা, অসুবিধা নাই। এই বইনরে ন দি, ভাইয়রে ঠকাই, বিশাল সম্পত্তির মালিক অইলে, আবার 17-18 বার হজ গইল্লে, ইন বেগ্গিন আল্লার হাঁছে যেত্তে গেইয়ে, বইন যেত্তে গেইয়ে, ওই বইন বাফর দিন্না তোর হা সম্পত্তি ন দে দে, ইনর বদলার লাই, হদে জকাত দিয়ে যে সোয়াব ইন বইনরে দি ফেলে। এন গইত্তে গইত্তে ফতিদারর সোয়াব দিতে দিতে সোয়াব আর এক্কানও নাই, কিন্তু ফতিদার থাকি গিয়ে। আর জনে কি হর? শাতামা হাযা ফিদ দুনিয়া। ও আল্লাহ, ইতে আঁরে দুনিয়ার মইধ্যে গালাগালি গরগিল। মারে বইনরে হঅরর ভিতরে বাইরে হইয়ে, ফাঁসা হতা হইয়ে। আঁই দুনিয়ার মইধ্যে হষ্ট ফাইলাম, গেইল দিয়ে দে ইয়ানর লাই। ফাল্টা আঁই গেইল ন দি, ফনিকিয়াত্তুন বদলা ন লই, প্রতিশোধ ন লই। আজিয়া ময়দানে মাহশরত, ও আল্লাহ, আঁরে গেইল দিল দে, গেইলর বদলা লই যন। আল্লাহ বলে হইবো দে, ইতাত্তুন তো বদলা দিবার সোয়াব নাই। তোর গুনাহ ইন ইতার মাথার উঅর তুলি দে, তুই জন্নতত যাগই, ইতে জাহান্নামত যগ্গই, নাউজুবিল্লাহ। এতল্লা প্রকৃত ভিক্ষুক অইয়ে দে হন, যিবা দুনিয়াত আমলও গরের, কিন্তু ফরর হক নষ্ট গরের। ফরর হক নষ্ট গরের দে ইনর হারনে আমলর সোয়াব বেগ্গিন বদলা হিসাবে কিয়ামতর মাঠত দি ফেলা ফরিবো। ফতিদার থাই যাইবোই, সোয়াব ন থাইবো তো বদলা কি দি দিবো? ফতিদাররে হইবো দে তোরার গুনাহ ইন ইতারে দে, ইতে দুজখত যগ্গই, তোরা বেহেশতত যাগই। ইয়াত্তুন বড় ভিক্ষুক পৃথিবীর মইধ্যে আর নাই। এতল্লাই মানুষরে হষ্ট ন দিবেন। মানুষরে হষ্ট দন, ইয়ান মারাত্মক কবিরা গুনাহ। কাবা ঘর ভাঙনত্তুনও বড় গুনাহ। কোরআন শরীফত আগুন ধরাই দেওনত্তুনও বড় গুনাহ। মূর্তি পূজা গরনত্তুনও বড় গুনাহ। কিয়া? হদে কাবা ঘরর ভিত্তি দিয়ে দে ইব্রাহিম আলাইহিস সালামে, আর মানুষর দিলর মালিক অইয়ে দে আল্লাহ। এতল্লাই মানুষর দিলর মইধ্যে হষ্ট ন দিবা, আঘাত ন দিবা, বিশেষ গরি হতায় কঠোর শব্দ হনিকিয়ল্লা ব্যবহার ন গরিবা, হনিকিয়ল্লা ব্যবহার ন গরিবা। হতা ইবা হনোদিন ন হইবা। তোরে এদ্দিন আঁই ন দাহাইলে আঁই বাফর ফোয়া ন। তুই দাহাইবার আগে তুই মরিলে অথবা ইবা মরি গেলে কেনে হারে দাহাবি? এ হতা ন হই। যারে যিয়ত ফারো, যেদ্দুর ফারো, উদারতার পরিচয় দে, মাফ গরি দিবা, ফোঁয়ারে ফোঁয়ারে। কিয়ামতর ময়দানত কিছু মানুষরে বলে আল্লায় বিনা হিসাব জন্নত দিবো। হনো হিসাব ছাড়া। হন্নুন দুনিয়ার মইধ্যে বদলা লওনর শক্তি থাহা সত্ত্বেও বদলা ন লই মাফ গরি দিয়ে। আল্লাহ হদ্দে, মাফ গরি দন ইয়ান তো আঁই আল্লার বিশেষত্ব, তুই বন্দা কেনে বন্দারে মাফ গরিত নাইলি? ইন অইয়ে দে বন্দার হকর বেফারে। জাতীয় গাদ্দার যুন আছে উনর বেলাত মাফ নাই। হতা ওয়াজ ন বুঝে। উগ্গুয়া অইয়ে দে, আঁরে উগ্গুয়া মাইনষে হষ্ট দিয়ে। ইবারে আঁই মাফ গরি দিই, ইবা এক জিনিস। আর উগ্গুয়া অইয়ে দে ফুরা রাষ্ট্র লইয়েরে ষড়যন্ত্র গরিয়ে। ইবা রাষ্ট্রীয় গাদ্দার, ইবার হনো মাফ নাই। ইবার বিচার কার্যক্রম সমস্ত জনগণ বেগ্গুনর সামনে গরা ফরিবো। ইবার মাফ নাই। কিয়ল্লাই? এইল্লা যদি বারবার মাফ গরার তাইলে সামনে যেদুগ্গুন আইবো বেগ্গুনে হইবো দে তো, ইবা গরিয়েরে মাফ ফাইয়ে, আঁইও গরি। এতল্লাই আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। আজিয়ার মাহফিলর প্রধান আকর্ষণ আঁর অত্যন্ত শ্রদ্ধেয় বড় ভাই আল্লামা ডক্টর মুহিউদ্দিন মাহবুব দামাত বারাকাতুহুমুল আলিয়া, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু ফি হায়াতিহি। অত্যন্ত গুরুত্বপূর্ণ বয়ান। অনরার সামনে পেশ গরিব ইনশাআল্লাহ। অনরা যারা আইজো ফইয্যন্ত বাইরে আছন, হুজুর হঁত্তে উডের, হঁত্তে উডের চাই থাইক্যন, হুজুর আল্লাহ দিলে আঁরার স্টেজত আই গিয়ই, বেগ্গুন আইয়েরে বইয়ন, আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। এবং অনরার লাই হানা ফিনার এন্তেজাম আছে। আঁই যে বিশ্বতে এডে দেক্কি প্যাকেট গরদ্দে, প্যাকেটও মাশাআল্লাহ ডঁর ডঁর গরি গরি। আলহামদুলিল্লাহ। না দরহার। এবং সামনে অইতে আঁই ইয়ান আঁর ভাইয়রে অনুরোধ গরিগিয়ুম, সামনে অইতে যত মাহফিলত যাইয়ুম, আঁরা চেষ্টা গরিগিয়ুম দে যারা মাহফিলত আইয়ের ইতারার বৈঠকর এন্তেজাম আরেক্কু উন্নত অয় যেন। আরেক্কু উন্নত মানি, এই যে নিয়ত আছে, এক ছোড বিছাইয়ে ছোডর উদ্দে এক্কান সুন্দর হঅর। সামনে অইতে ইয়ান কিয়ল্লাই? ও ভাই, এডে মানুষ যুন আইস্যে, উনরে অনে একজনে যদি এরে ডাহিলে ন আইবো। উন আইস্যে দে দ্বীনর মেহমান, দ্বীনর কোরআনর মেহমান, রসুলর হাদিসর মেহমান। ইতারারে ইজ্জত গরন, ইয়ান এক্কান দ্বীন। ইয়া বউত জাগার মইধ্যে আঁরা দেই দে, বক্তা অলর স্টেজ ইয়ান সাজাইয়ে দে। আজিয়ার ইয়ান পারফেক্ট মাহফিল। আলহামদুলিল্লাহ। এই পরিবেশ ইবাত আয়োজন। এডে ইন্দি ফুল দিবো না, ইন্দি এন দিবো না, গুরা স্টেজ ইয়ানরে বিয়ার স্টেজ বানাইয়ে, নিচেদি চট যিন দিয়ে। ই হঁত্তে দুর্গা পূজাত বিছাইল দে চটি। এডে আনিয়েরে মানুষ হদুন বোয়া গরাইয়ে। উগ্গুয়া আল্লার বন্দা, কোরআনর হতা ফুনিবল্লাই, রসুলর হাদিসর হতা ফুনিবল্লাই, এত্তুর দূরত্তুন বাইর অইয়েরে, ইবা যে অনর এলাকার মাহফিলত আইস্যে, ইবা অনর মেহমান নয় নে? ইবারে এন এক্কান বিছানা দিবেন দে, যাতে ইবাত্তুন বইতে মনে হয়। সামনে অইতে ইয়ান খিয়াল গরিবেন, আঁই অনরার দেশত্তে পয়সা এক্কান পরামর্শ দি দেরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।